এই বেটা, তুই অত উড়াউড়ি করস কেনে? ভাই, উড়াউড়ি কুনানো করলাম গো? এই, উড়াউড়ি কররে নানি? লন্ডন থাকি আইলে উড়াউড়ি করিয়া, অখন বাংলাদেশো নিজর বাড়িত আইয়া উড়াউড়ি কররে। তোমারে আর চাচি, বালা নি? আরে বাবা, বালা আছি। ভাইসাব, আপনে বালা নি? বালা আছি। ভাইসাব যখন কইছে, তে তো তোমার বড় অইমু, নানি গো আম্মা? ওই, ওই। জি, ওই। তে কথা হুনিও আমার, নানি গো আম্মা? এই হুন, তোরে যে কইছলাম জরিনারে দিয়া মেহেন্দি তুলিয়া পিছাইয়া রাখতে, পিছাইছত নি? না তো। এই, তোর ব্যাগর ভিতরে কিতা কইলজা হারাইনি রে? কইলজা নাই। তুমি যাও, যাও। তুমি যাও। আমি কইছি ওষুধ আনাই দিতে। ম্যাডাম, আপনে কুনু চিন্তা করবা না, আমি সব ব্যবস্থা করমু। আপনে কতখান কনফার্ম যে লন্ডনি জেল থাকি বার অই যাইবা? আমি 100% কনফার্ম, তবে একটা সমস্যা আছে। সমস্যা? কিতা সমস্যা? কেসটা তো নারী নির্যাতন। ও। ও আম্মা, আব্বায় কিতা চুরি করছইন নি গো? এই, মুখ বন্ধ কর। তে হুনো চাইন বা, তে তাইন জেলো কেনে? ইতা তুই বুঝতে নায় রে মাখাল। ও হুনো চাইন বা, আমি অইলাম বুঝর তুকা, আমার এখন বুঝতাম নায়। এই, মাত কম। তে উঠি ম্যাডাম। আচ্ছা, আপনে সবটা ব্যবস্থা করিয়া আমারে কল করবা। ওকে ম্যাডাম, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আম্মা, জেল কুনানো বানাইছে তারা? আরে বাপ রে বাপ, যাইবে নে আমার লগে দেখবে নে। জেলো কিতা তুইও হামাইতে নি বা খোলা খান। হুনো চাইন, খালি কুদা, বুঝতাম না। ওই, বুঝতাম গো আম্মা। বুঝতে, জেল কুনখান অউখান তুই বুঝতে। আমার ওলা বুঝর পুত্র। ওরে, ওই আল্লাহ, কোন জ্ঞান না কথা। না জান চলতায় তোমরা। দেখবায় নি? দাঁড়ি। কিতা রে টিটু? তোর তো আক্কা তেল অই গেছে, নায় নি? কিতা কইন ভাইসাব? মুখ ভরি ভাইসাব ডাকো আর কইলে কথা হুনো না। কিতা হুনলাম না ভাইসাব? তোমারে কইলাম স্টেশন যাইতাম, বুঝছো নি? স্টেশন কিতা? আরে আয়, একটা টিকেটর দরকার বে। টিকেট? আচ্ছা, চাচিরে কইয়া যাইমু নে। মূর্খ, কুন্তা বুঝছস না। আমার ঔষধ লাগবো মে। আচ্ছা, এখন বাড়িত আও, পরে পাইমু নে। পরে দিবে নি আমার লগে? দেখিস, মিছা মাতিস না, নাইলে কিন্তু অসুবিধা অইবো। কান্নাকাটি তর্ক করা হচ্ছে নি। এক মাইর নাই, এক মাইর। বউক্কা, আপনে না বউক্কা। বুঝছেন নি? কিতার লাগি মাইর লাগাইরায়? এরে হুন চাই, আর মাতিস না। বাপে বেটায় তো দেশো আনিয়া আমারে জেলর দরজা পর্যন্ত দৌড়াই। না, জানবা। এর বাদেও সাধ মিটের না নি তুমরার। ছি, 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 ছি। তুমি যে অত বাদ, ইখান কিতা আমি জানি না নি? নয়া করি আমার জানা লাগবো নি? তুমি খামোখা আমার উপরে রাগ করিও না। ইস, খামোখা আমি রাগ করলাম। ম্যাডাম, তুই আগে রাগ খান। প্লিজ, দুষাদুষি করিয়া কুনু লাভ নাই। আম্মায় খানোখা মাতিয়া ঠাটা ফালাইন, বুঝছো নি? এই, এই খবিস, মুখ বন্ধ কর। যেলা বাপ, ওলা অইছে ফুয়া। ও নজাইন বাপ না, আমি কুনু কামলা নি গো। এই, চুপ, মুখ বন্ধ কর, মুখ বন্ধ কর কইছি। তুমি খামোখা অখানে আমার ফুয়ার লগে চিল্লাইরায়। চিল্লাইবার কাম করলে চিল্লাইমু না নি? ম্যাডাম, বাদ দেউক্কা। দেখছো নি, শিক্ষার গুণ আছে, উকিল শিক্ষিত মানুষ, বুঝিলি। এই, মুখ বন্ধ কর। ও টিটু। জি। ও বেটা, বাড়িত কেউ আইছইন নি? জি না, ভাইসাব তারা লন্ডন থাকি রিসিভারে ফোন করছইন। কিতা কইছে? কইছইন তারা আগামীকালকে সকাল দেশো আইরা। আলহামদুলিল্লাহ। আমার ভাই তারা আইরা, বুঝছো নি? ম্যাডাম, সবরে কিতা আনাইলিরা নি দেশো? ওই রে বাবা, আমার ফুয়া বিয়া করাইতাম। এগু বালা কইনা তুকাইয়া দেও। ফুয়াইন্তরে দেশো আনাইলিরা, মাইর করাইবার লাগি, নায় নি? ওই, ওই, তুমার কুকীর্তি নু আমার ফুয়াইন্তে জানিলিবা, শরম লাগে তুমার। ম্যাডাম, প্লিজ, বাদ দিলে হয়। ইতা বাদ দিতা কিতা? আব্বা আর আম্মা এখান আইলে বিলাইলে এখান খালি খেউ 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 করে, বুঝছেন? এই, এই হুন, মুখ বন্ধ কর, ছড়াইয়া দাঁত টটকি ফালাই দিমু, বেত্তমি ঘরর বেত্তমি। ফালাই দিও। আচ্ছা, তুমার কথা রাখার চেষ্টা করমু। এখন আমার 100 টেকা দেও। 100 টেকা নেও, খিয়াল করি যাইও গো মাই। আব্বা, আমার লইয়া তুমার অত টেনশন কিতার লাগি? টেনশন করমু না নি? চাইরোমুখে ইভটিজিং অর, টেলিভিশনো খবর উবর দেখো না নি? দেশর যে পরিস্থিতি, ইভটিজিং অয়। ভাবি, ইভটিজিং এমনে অয় না, ইভটিজিং অয় মেয়েরার দোষে। মেয়েরার আবার কিতা দোষ? আজকালকার মেয়েরা যেতা কাপড় পিন্দা বাইরে বার অয়, ইতা পিন্দা থাকি না পিন্দাটাউ বালা। আচ্ছা গো মাই, যাও, খুব খেয়াল করি যাইও। আচ্ছা, রাখলাম। লন্ডনির লাগি। কোন লন্ডনি বাবা, বাড়ি কেনো? না, তোমার নিজর লাগি বা। দূর বেটা, উত্তরপাড়ার লন্ডনি লাগি। দামান্দর বয়স কত? ও বেটা, 50 থাকি 55 অইবো বয়স। পুরন বাড়ি ছাড়া আর কুন্তা নাই তোমার ফোন। দক্ষিণ পাড়া খানোর ফুড়ি এগু আছে, দেখো মাতিয়াবু দেয়নি। আচ্ছা রে পুত, তুই বড় বালা রে বাবা। আচ্ছা তে যাইগি রে বাবা, বল যাইরাম গি। বুবা, চিল্লাইরা কেনে? ওই জন্য চিল্লাইতায় না। তুমি তো বুবা, চিল্লাইরা কেনে? বাড়িত আছইন নি? কিতা করা, বালা আছইন নি? হ্যাঁ। নাউজুবিল্লাহ, নাউজুবিল্লাহ। বাড়ির চাইর কুনাত চাইর তাবিজ গাড়ার কারণে আপনে জেল থাকি বারই আইলা। আর এখন আমারে চিনরা না নি, আমি গেদু মোল্লা। তুমি হাছাউ কইরায় নি? জি অয়, জি অয়, হাছা নায় তো মিছা কইরাম নি? ও বা লন্ডনি, ই দাড়ি দুড়ি ফালাই দিলায় বা, বুঝলাম না বিষয়টা কিতা। আমি ফালাইতাম কিওর? ইতা জেলো ফালাই দেয়। এই, তুই ইখান জানলে কেমনে আমার দাড়ি আছিল? ও হুনো, ইতা কেরামতি বা, কেরামতি, কেরামতি। এরে হুনো, কুনু কেরামতি নাই। আমরা কাইলউ কইনা দেখাত যাইমু, অউ কথাউ ফাইনাল। লন্ডনিরে লগে নিতাম নায়। তুমরার বাপ বাপ। লন্ডনির ঠাটা পড়ি গেছে। ও আম্মা, তুমি যেন আমরারে লইয়া যাইবায় নানি গো, কইনা দেখাত। মানষে নু কইবো তুমারে বেটি মুরব্বি। হ্যাঁ? এই, তুই কিতা কইছস? মুখ বন্ধ কর। মুখ বন্ধ করতাম, আমি কিতা মাততাম পারতাম নায় নি বা? তুই তো মুরব্বি অই গেছস নি? নতুন দেওয়া মেজো ভাই, সুযোগ পাইলা ভাঙ্গে আর ঘর দুয়ার ভাঙ্গে। ই কিতা কইলায় বা? তুমি রইছো নি বাকি? হেই, আম্মায় কিতা কইলো? অখন হুন। আরে হুনো, কুনু আর্গুমেন্ট নাই। আমার কথাউ ফাইনাল। কাইল আমরা পাঁচ ছয়জন কইনা দেখাত যাইমু, তুমরার বাপ লন্ডনিরে লগে নিতাম নায়। ওকে? আমার যাওয়ার কুনু দরকার নাই। বাড়িত আমার কত কাম। নায় নি রে টিটু? কিওর কাম? আপনার তো খালি কুকীর্তি। কিতা কইলায় মেহালা? মারতাম নি লাত? মুখে মুখে অনেও তর্ক করা হিকিলাইছো। ও ভাই, টিপিয়া দাও। লন্ডনি, ও লন্ডনি, বাড়িত নি বা? গেদু মোল্লা নি বা? জি অয়। ও। ই কিতা বা? বুড়া কালো ই তো কিতা কি চৌকাম মুকাম লাগাইয়া? গেদু, আমি বুড়া অইছি, ইখান ঠিক আছে, তুমার ই কথা 100% কারেক্ট। কিন্তু রে বা গেদু, আমি বুড়া অইলেও আমার দিলখান কিন্তু অনেও বুড়া অইছে না। ইখান ঠিক আছে। চাইলে আমি আরো দুখান বিয়া করতাম পারি। তুমি কিতা বিয়া করতায় আরবার? আমি আম্মা আইলে কইমু, বুঝছো নি? ই কিতা কইবে? ও গেদু, আমার তো অনে ঠাটা পড়ি যাইবো রে ভাই। ই ফুয়ার মা কই? কইনা দেখাত গেছইন। কইনা দেখা শেষ, খানা দাওনাও শেষ। অখন আমরা আল্লার নাম লইয়া উঠি। জি না মাউই, আরবার চা খাইয়া যাইবা। আম্মা, তারারে দাওয়াত দিলাউক্কা, তারা কুনদিন যাইবা আমরার বাড়িত? আম্মা, নেক্সট ফ্রাইডেউ থাকি যাউক। জি না ভাইসাব, শুক্রবারে ই তারিখে আমরার বাড়ি মেহমান আইবা। তে রবিবারও থাকি যাউক। খান সাব, ফুয়ারে একটু ভিতরে পাঠাইতাম আছলাম, যুদি বেটায় বেটির লগে কুনতা মাতইন উতইন। অসুবিধা নাই, তে যাও গো, একটু লইয়া যাও চাই। আপনে ভালা আছইন নি? তুমি করি কউক্কা, খুশি অইমু। আমার অ্যান্সার কিন্তু পাইলাম না। আপনে, তুমি ভালা নি? জি, ভালা। আপনার নামটা জানতাম পারি নি? জি, মোসাম্মদ পরি আক্তার। Nice name. লেখাপড়া কতটুকু করছো? Inter pass. আপনার ফোন নাম্বারটা দেওয়া যাবে নি? মাঝে মাঝে ডিস্টার্ব করবো না। খান সাব, যাও রে গো মাই, আমার ফুয়াগুরে লইয়া আইও, আমরা এবলা বার অই যিতাম। অয়, এবলা যাও, গিয়া লইয়া আও গিয়া। মাত তো শেষ নি? জি। তে চলো, সবে অপেক্ষা কররা। মোল্লা, আমার লাগি যে কইন্যা দেখছস, ই কইন্যার বাড়ি কুনানো? ও, হুনো, ই তো খানোর ফুড়ি। খানে আমারে চিনে নি বেটা? ও, আপনারে চিনতো কই থাকি? দেখিস, আমার হউ বুড়ার লাখান শয়তানি করিস না। ই কুন বুড়া বা? কেনে, তান লগে নু শয়তান বুড়ি এগু থাকতো। ফকির আলী, ফকির আলী পাইলা কিলা? ইগুরে আমি পাইতাম কিতা বেটা? ইগুরে তো আব্বাজানে আনছইন। কিয়ান থাকি? গেদু মোল্লা, আমি যখন ছোট আছলাম, তখন আমার আব্বাজানে সিলেট আর ঢাকায় ব্যবসা করতা। একদিন ট্রেন তনে স্টেশনো নামিয়া দেখইন, অউ বুড়ায় বইয়া কান্দের, তো অগুরে বাড়িত আনি লইছলা। তে তো ইগু সিলেটি নায়। না, ইগু দুনসলা। যেখান তার বাপর গুতে দেখছে না, হে কয় অখান দেখিলিছে। আচ্ছা, ইতা বাদ দেউক্কা, লন্ডনী সাব। আমারে ওরা জাগা ভাই, খুনা ভাই দেউক্কা। টিটু। জি? অউ গালা ভাই, টেকাই দিলাইস। জি, আচ্ছা। দামান তোমার কাছে কিলা লাগলো? ভালা লাগছে নি? নাইস তো, ভালা লাগতো না কেনে? আমার কাছে জানো, তার ফ্যামিলিটা খুব ভালা মনে হয়। কিন্তু পরীর মতামত কিতা? তুমি জিজ্ঞাসা করছলায় নি? জিজ্ঞাসা করতাম কিতা? এমনে কারোর লগে সম্পর্ক উম্পর্ক নাই তো? না, না, ইতা কুন্তা নায়। তুমি নিশ্চিত থাকো। আচ্ছা, তার বাদেও তুমি জিকাইও। জিগাইমুনে আমি। কিতা ওটাই রে? ইনো বেয়াদব লাখান বইয়া ইনো কিতা করো? ইনো বেয়াদবির কিতা দেখলায় বা? বেয়াদবি? সালাম উলাম নাই নি, আমি মোল্লা রে। বৈতল মোল্লা রে, কিতা সালাম করতায়? এর লাগিউ কইছি তুমরা বেয়াদব। এই, আমরা যখন বেয়াদব, তে আয় বেটারে লেমটা করিলেই। ধুরো, ধুরো। আউযুবিল্লাহ, এর লাগি তো তুমরারে কই বেয়াদব। ও কইছি তে ধরো, ধরো, ধরো। ভাইসাব, ইবায় কই আইছলা? একটু কামে আইছলাম, আপনারার খবর কিতা? অত ভাই যেলা দোয়া করছইন। ভাইরে লইয়া বাড়ি বায় আইউক্কা। না, অইন্য সময় আইমুনে। ভাই, গেলে খুশি অইলাম নে। না, এমনে তো রবিবারে আইরাম। রবিবারে আপনারা কয়জন আইবা? আমি আর আব্বা আইমু, আর তো কেউ আওরা দেখলাম না। তে যাইগি ভাইসাব। তে রবিবারে দেখা অইবো নে। ওকে। আসসালামু আলাইকুম। হ্যালো। হ্যালো, ভালা আছইন নি? কে? কে বেটা? চিনছইন না নি? পরিচয় না দিলে চিনমু কিলা? আপনার মেহমান অইয়া গেলাম, স্পেশালি আপনার মেহমান। ও, আচ্ছা, আচ্ছা, চিনছি, চিনছি। ভালা আছইন নি? ভালা, কিতা কররা? ও বেটা মোল্লা, ফুরিয়ে কিতা ভালা পাইয়া আমারে আকর্ষণ করবো নি? ও হুনো, গেদু মোল্লার ফুত। ফুরিয়ে আকর্ষণ তো ফুরির মায়ে আকর্ষণ করবো। ও তাবিজ দিলাম একটা। দূর বেটা, ফুরির মা দিয়া আমি কিতা করতাম? হুনো বা লন্ডনি, ইতা একটা কথার লগে বার্তা কইছি রে বা। কথা অউক আর বার্তা অউক, ফুরিয়ে যেন ভালা পাইয়া আমারে আকর্ষণ করে রে বা। ও আব্বা, আমারে বিয়া করাইতায় নি বা তুমি? ও মোল্লা, আমার ঠাটা পড়ি গেছে অনে। তুমি কিতা বিয়া করতে আইছো নি? ও পুত, তুমি ইনো আইছো কেনে রে বাবা? তুমার নু শরীর খারাপ। ইয়া আল্লাহ, আব্বায় মনে অয় আমারে ফাম দিলে, জানেন রে আব্বা। যাও বে গুলামের পুত, অন্তরে বাড়িয়ে যাও। ও দেখছো নি? কুনু কামও করতাম পারি না। লন্ডনির ঠাটা পড়ি গেছে। ভালা কথা কইলাম যেন, তাইন নাইছইন বিয়া করতা। কুনু কামও করতাম পারি না। ইতারে, তুমরা দেখি হকলে অনো বনো আছো, ভালাউ অইছে। হুনো চাই, রবিবারে যে বাড়িত মেহমান আইতা, ই ব্যাপারে তুমরা কুনতা চিন্তা ভাবনা করছো নি? কুন ব্যাপারে আম্মা? মাই, হাত খন্দ রামায়ণ পড়িয়া জিগায় পিতা কার বাপ। কইনার গুষ্টি যে আইতা বেটা। আম্মা, মেহমান দুইজন আইবা। দুইজন? তে ই খবর তুই জানলে কিলা বেটা? কইনার ভাইর লগে আমার রাস্তাত দেখা অইছে। আচ্ছা। তে তারা দুইজন আইবা কইছইন নি? আচ্ছা, দুইজন অইবো। কিন্তু বাজার আর তো করানি লাগবো। এ বেটা, টিটুরে ডাক দে চাই। টিটু, ও টিটু। জি ভাইসাব। আম্মায় তোরে ডাকিত্রা। জি চাচি, আমারে ডাকছইন নি? ওরে বাবা, ডাকছি, হুনো। ও, অনো টেকা 5000 আছে, বুঝছো নি? তুমি বাজারো যাইবায়, গিয়া টাটকা ফক্ত দেখিয়া গোয়াল মাছ এগু কিনবায়। রউ পাইলে একটা আনবায়, দেশি রউ। আর লাল মুরুগ এক আলি আনবায়, লাই পাতা, কদু, ধনিয়া পাতা টাটকা দেখিয়া কিনি আনবায়। ই বিসলারিটা খাওয়াইতাম নায়, বাড়িত আজারু থাকো, বাজারিটার আলাদা গুণ, বুঝছস নি? হুন, অনে, ভালা করি দেখিয়া হুনিয়া বাজার করিস, ফসা ফসা লইয়া আইস না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আর কেউ আইছইন না নি? জি না, ও তো স্বয়ং দামানরে লইয়া আইলাম। ও তাইন নি দামান? জি। আচ্ছা, তানরে একটু বাইরে দেউক্কা, আপনে একটু আমার লগে আউক্কা। আপনে কি বারা গিয়া উবাইন কেন? আইরাম আমি। দেখরায় নি মোল্লা বেটার অবস্থা, টেকা লওয়াত গেছেগি। আমার তো নাও লইবো, হবায় তো নাও লইবো। ওরা দামান দেখবার লাগি কইছলাম। আমার ফুড়ি কিতা লেংলা লুলা আতুর নি? আমার থাকি আরো বয়স্ক বেটা, বুড়া বেটা এগুরে দামান দেখলে কিতা কইতে গেলে? কিতা কইতে গেলে? অত দেরি করে কেনে মোল্লায়, কুনতা বুঝো পাইলাম না। ও মোল্লা, আমরারে দেখি কইন্যাও দেখাইলো না, আর তুমিও কুনতা না মাতিও আইরায়। হুনো রে বা, তুমার মাঝে সবরর লেশও নাই আবার। ইনো কইন্যা গেছে গিয়া কুনবায়। দেখাইবো তারা এমনে, আর তুমি তো এমনে পাইবায় বা 24 ঘন্টা লইয়া এমনেও, বুঝরায় না নি? মোল্লা রে মোল্লা, তোর মুখো ফুল চন্দন পড়উক। তেউ আমার দিলটা আজকে বড় বেশি ভালা, বুঝছস নি? আমি যখন তোরে জেগাও দিছি আমার বাড়িত, ইনশাআল্লাহ তোরে আমি জুড়াও মিলাইয়া দিমু। তে মন যখন ভালা, বুঝছস নি, চল আমরা গান হুনি। আম্মা, তুমার ফুয়ারে কইয়া দেও, কাইল মেহমান আইবা, যদি কিচ্ছু হুনমু, খুব অসুবিধা অইবো। দরকার অইলে সুমনা সারাদিন ঘরর ভিতরে বন্দি থাকবো, ঘর থাকি বার অইতো নায়। ওবা, মেহমান আইবা, সাবধানে ঘরর ভিতরে থাকিও। এরলাগি কিতা আটতাম উঠতাম না নি তে? এরে, বেশি মাতলে আমি তালা দিয়া বন্ধ করিয়া রাখমু। চুপ থাক, আড্ডি ভাঙিলিমু। আড্ডি ভাঙিলে তো ভালা, লন্ডন গিয়া হুতিয়া আইমু। এই, তর্ক করে নি? ও হুনছাইন, তর্ক কিতা বা? মাততাম না নি? তোরে যেখান কইছি, ইখান কানে দিয়া হামাইছে না নি? যদি বারইবে, তে বাইরে ঠিক করিলিমু। তো মনে হয় ডিসিশন নিছো গিয়া, আমারে বাড়ি বেরতে নাই, নাই নি? স্টুপিড কুনানর, তর্ক করিস না, যা ইন থাকি। আমি কুনু আইছলাম নি বা, আমারে তুমিতাইন আনলায়, আমারে তর্ক কররায়। এই, তুমরাও দেখি হকলটি অফিস তো ওগুলো লাগি গো। দেখরায় আমরার মুখ বন্ধ করে না। বিগড়াইয়া লাভ আছে নি? কাইল আবার কুন ঘটনা ঘটাইবো তার নাই ঠিক। ও মোল্লা, তুমি নু তাবিজ করলায় বা, তে ই ঘটনা ঘটলো কিলাখান? আসলে তাবিজ তো করছি আপনারে। ও। এর লাগি আপনারে মারছে না, আমারে মারছে। তে তো তোর তাবিজো জোর আছে রে। এ মোল্লা, ভিতরে গেলে কইন্যাগুয়ে কিতা করে? দেখবার আগে তো আমারে আন্দাজ করে দিচ্ছে একবারে। তে অখন এমন করি তাবিজ লেখ, আমারে দেখা মাত্র যেন কইন্যায় আঞ্জা করিয়া ধরে। ধরি লাইলো, ধরি লাইলো, ধরি লাইছে। ওবা, চাও চাই লন্ডন। ইনো বইয়া দুইজনে সেমপ্রীতি কিতা করো? না, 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 না। ও মোল্লা। আস্তা বাড়ি তুকাইয়া পাইয়ার না, মেহমান আইছে। আমার টাটা পড়ি গেছে রে। আর অনো টাঙ্কি মাররায়। এই, এই খবিসর খবিস মোল্লা, তোর গাট্টি মার, হারামি, তোরে আমি বাড়িয়ে মারি ফালাইতাম, খবিসর বাইচ্চা। আমার সংসার নষ্ট করের, আমার খার, আমার ফিন্দের, আর আমার কইলজার মাঝে ছুরি মারের। চলো, চলো লন্ডনি বাড়ি চলো, আই তোমারে। আসসালামু তালই সাব, ও আমার আব্বা। কে কইলায়? জি, আমার আব্বা। তাইন কিতা বিয়া করিলছইন নি? ই কিতা কইন? তাইন বিয়া না করলে আমরা কই থাকি আইলাম? আমি সব তো বুঝি। আমি জানতাম চাইরাম, ই তুমাতানর আসল বাপ না নকল বাপ? তালই সাব, আপনে কিতা কইতাছইন? তুমাতানর বাপ নওশা হিসাবে আমার বাড়িত গেছলা, আমার ফুড়ি দেখবার লাগিয়া রে। আর অউ বেটার ফুয়ার গেছে আমার ফুড়ি বিয়া দিমু, প্রশ্ন অয় না। রনি, চলো বেটা, ইনো বওয়ারও দরকার নাই। আম্মা, আর সহ্য করা যায় না, আব্বা ইজ্জত মারি লাইছইন। কিতা, তোমরা বই রইছো কিতা? ধরো, তারে আজকে মারি লাইতাম। এই, মাইর করিও না।